너 탈모야? 그럼 지금부터 잘 봐. 과거엔 나이 많은 남성들에게 많이 보였던 탈모, 나한텐 관계없는 말인 줄 알았는데 요새 남녀노소 불마고 많이 생기고 있어. 고비용 생착법 불복 모발이식, 여러가지 부작용약, 우울증, 성욕 감소, 발기부전, 쉐딩 현상. 그럼 헤어라인, 정수리, 카르마 전부 커버 가능하다고. 자연스럽고 즉각적인 커버를 원한다면 아래 댓글 링크로 문의 구고